지금 뭐하러 가세요? 안녕하세요. 저 지금 뇌파 검사하러 가고 있어요. 안녕하세요. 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 아까 검사 혹시 무슨 검사인가요? ABR이라는 검사입니다. ABR이 혹시 어떤 건가요? ABR이 뭐냐면 이제 소리를 듣고 그 소리를 이제 청신경, 그다음에 뇌관까지 제대로 전달됐는지를 알아보고 이제 청력 검사랑 저희 ABR이랑 일치하는지를 보는 검사예요. 이거는 근데 왜 보는 거예요? 청력장애 진단에 필요한 검사이고 청력 검사랑 이제 ABR이랑 수치가 비슷하거나 일치하면 이제 청각장애 진단을 진행할 수 있어요. 사비로 보청기를 사게 된다면 많이 비싸거든요. 그래서 이제 청각장애 진단을 받고 보청기를 사게 된다면 나라에서 지원금을 받으면서 조금 보청기를 저렴하게 살 수 있어요. 그래서 이제 장애 진단에는 이제 이게 ABR이 꼭 필요한 검사예요. 혹시 이거는 검사하는데 시간이 얼마나 걸려요? 이게 제일 중요한데 환자분들이 조금 누워있는 게 엄청 힘들어 하거든요. 가만히 계시면 잘 주무시면 30분 정도 걸리고 이제 못 주무셔서 뒤척이거나 하면 1시간 정도 걸립니다. 이 검사는 제가 알기로 이렇게 불 끄고 하는 걸로 알고 있는데 네. 여기 엄청 덥고 좁거든요. 네. 별로 안 힘드세요? 좁거나 이래가지고 힘든 건 없는데 일단 아무래도 아까 설명드렸듯이 환자분이 조금 오래 누워있거나 뒤척이고 하면 조금 빨리 끝내겠다는 그 조급함 때문에 좀 그게 힘들어요, 저는. 많이 어렵나요? 검사 자체는 별로 어렵지 않습니다. 파형만 잘 잡으면 되기 때문에 어렵지 않아요. 혹시 데스크 업무도 보시나요? 이렇게 따라다니시는 거예요? 네, 봅니다. 이래야죠. 검사 없을 때는 데스크 업무 보시는 거예요? 맞아요. 일단 검사 위주로 돌아가고, 검사 없을 때는 데스크 업무도 보고, 앞에 선생님들이랑 똑같이 일하고 있어요. 왔다 갔다 하는 거 안 힘드세요? 힘들어요. 원장님 보고 계세요? 저 힘들어요. 전능사라서 가장 힘든 점, 뿌듯한 점. 솔직하게 말해요? 아니면 영상용으로 말해요? 순화해서 얘기해주세요. 영상용으로. 영상용으로? 네. 힘든 거 없습니다. 없어요? 네, 괜찮아요. 저 힘들어요. 힘든 점은 근데 한 번씩 있어요. 일단은 장애 진단 때문에 청력 검사하는 분들 같은 경우에는 보청기 값이 한두 푼 하는 게 아니거든요, 사실. 엄청 비싼데 청각 장애가 있으신 분들은 나라에서 5년마다 한쪽을 보청기를 지원을 해줘요, 가격을. 그래서 좀 보청기가 가격이 부담스러워서 못하고 계시던 분들이 저희 병원에서 장애 진단을 받아가지고 보청기 하는 모습 보면 좀 뿌듯한 것도 있고 좀 좋죠. 저희 보청기 상담 한 번 예약 잡으려고 전화드렸는데 혹시 상담 가능한 요일 있으실까요? 다음 주 중이요. 그러면 다음 주 수요일 날 오후에 입원 된다고 하셨으니까 그때로 예약 잡아주시고요. 입원 성함이랑 전화번호나 청약서 같은 거는 저희가 카톡으로 한번 보내드릴게요. 네, 알겠습니다. 네. 뭐 하신 거였어요? 저희 병원에서 청력 검사하신 분들이 이제 보청기도 궁금해 하셔가지고 보청기 센터 쪽으로 저희가 연결도 해드리고 있거든요. 그래서 그거 상담 예약 전화 잡아드린 거예요. 혹시 그럼 보청기 그 상담 연결해드릴 때 어떻게 진행되는지 말해주실 수 있나요? 일단은 저희 병원에서 일단 내원해주신 환자분이니까 청력 검사를 제일 먼저 하고 이분이 정말 귀가 안 좋아서 보청기 착용이 필요하다고 판단이 되면은 보청기 센터로 연결해드리는데 일단은 환자분 스케줄과 그 보청기 센터의 스케줄이 이렇게 조율이 될 때 상담을 해야 되니까 일단 그걸 제일 먼저 맞춰드리고 그게 맞는 시간이 있으면은 이제 그쪽으로 저희가 직접 보청기 센터로 연락을 해가지고 바로바로 연결해드리고 있어요. 그 보청기 담당자분이랑 대화할 때 항상 말씀드리고 있는 게 있다면? 일단은 제일 기본적인 거 환자분 성함이나 전화번호 같은 정보 드리고 그 다음에 이분 청력도 이 사람의 청력이 얼마나 되는지를 그쪽에서도 알고 있어야지 보청기 상담을 할 때도 수월할 거기 때문에 그거 알려드리고
이제 만약에 환자분이 보청기 관련해가지고 원하시는 브랜드가 있거나 보청기 종류를 원하는 게 따로 있다고 저희한테 말씀해 주신 게 있으면 이제 그것도 얘기를 전달을 드려서 상담할 때 잘 이루어질 수 있게 해드립니다. 기분이 좋아요.